ފެށިގެން މިއައީ މި މަހުގެ 24ން 31އަށް. ކޮންމެ ދުވަހަކު ހަވީރު 4ކުން 6ކަށް އަދި ރޭގަނޑު 8ކުން 11އަށް ކުރިއަށް ދާއިރު މިރޭ ކުޅޭނީ ޝާދިން އަދި އެކަތި ބޮޑުބެރު ގުރޫޕް. މާދަމާރޭ ބައްދަލުކުރާނީ 14:30 އަށޭ އިނގޭ. މި ކާނިވާ ފެށިގެން އައީ ވަރަށް ބައިވަރު އެތަކެއް ސްޓޯލްސްތަކާއެކީގަ. ޕާނީ ޕޫރީއެއް، މޯމޯއެއް، ސޫޝީއެއް، އަލިފާން ޕާނެއް، ކާލަން ބޭނުންވެއްޖިޔާ ވެސް ހަމަ މިތާ މި ކާނިވަލަށް އައިސް ހަމަ ތާޒާކަންމަތީގަ ސްޓޯލްސްތަކުން ލިބޭނެ. ހަމައެކަނި މިއެއް ނޫން. ފަން ޒޯނުން ހަމަ އެކި ވައްތަރު ވައްތަރުގެ ކުޅިވަރުތައް ވެސް ވާނެ. ހިނގާ އެހެންވީމަ އައިޝީއާއެއްކޮށް އެތެރެއަށް ޖެހިލަމާ. ފަން ޒޯންގެ ތެރެއިން ފުރަތަމަވެސް މިއީ އެޑްވެންޗާ އަޕްގެ 360 ވީޑިއޯ ބޫތަކަށްތަ ދެން މި ބޫތައް ދޯ؟ ވީޑިއޯ ބޫތް އަދި ފޮޓޯ ބޫތް އިނގޭތޯ. މިކޮޅުގަ އިންނާނެ ހަމަ އަޅުމެން އަނެއް ކޮންމެ ބޭފުޅެއް ވެސް މިކޮޅަށް އަންނަވީ ވީޑިއޯއެއް އަދި ފޮޓޯއެއް ނަގާލަން. ހަނދާންތައް ފަހަށް ވެސް ބަހައްޓާލަން ބޭނުންވެއްޖިއްޔާ މިކޮޅު ނަގާދޭނެ. ވަގުތުން ލިބޭނެ ވީޑިއޯ ވެސް ފޮޓޯ ވެސް ހަމަ އަތަށް. ވޮލެޓްސް، ސަންގްލާސަސް، ދެން ދަބަސްތަކާ، ފޮތާ، ފޮތްފުޅިތައް ވެސް އެބަހުރި. ދެން އައިޝީ ވެސް ގަނެލަންވީ ހަމަ މިތަނުން ވޮލެޓްސް، ބޭގްސް، ވަޓް. މި އައިނުގަ ކިތައް ވައްތަރު މި ވަނީ؟ އައިނުގަ ފުދޭވަރަކަށް ވައްތަރުތައް އުޅޭނެ. ބާޒުއާ، ވާލިއާ، ވައްލަޔާ، މާވަހަރު އަވަ ލޭޓެސްޓް ޕްރޮޑަކްޓާ. އެންމެ ގިނަ މީހުންނަށް ކަމުދަނީ ނުވަތަ ގަންނަނީ ކޮންކަހަލަ އައިނެއް؟ އެންމެ ގިނަ މީހުންނަށް ކަމުދަނީ އަހަރުމެންގެ ބާޒުއާ ބާޒު ބްރައުންއާ. ދެން ފޯ މެންސް ހަމަ މާވަހަރު އެންޑް ދެން އަވަ ސިގްނެޗަރ ޖަޒީރާ ބްލެކް ސަންގްލާސަސް. މި ސްޓޯލަށް ވަނީމަ ވެސް ހަމަ އެކި ފާޑު ފާޑުގެ ވައްތަރު ވައްތަރުގެ މީރު މާ ވަސް މި ދުވަނީ އިނގޭ. އޯވޭޝަން މި ސްޓޯލްގަ ހަމަ ރާއްޖޭގެ އެންމެ ކޮލެޓީ އެންމެ މޮޅު ލިލީސް ލިބޭނީ. އަބަދުވެސް އޯވޭޝަން ބުނަނީ އޯވޭޝަން. މިތާ އެބަހުރި ހަމަ ހުދު ކުލައިގެ ލިލީސްއާ ޕިންކު ކުލައިގެ ލިލީސްއާ އަދި މިތާ އެބަހުރި ފިނިފެންމާ ވެސް އިނގޭ. ދެން އައިޝީއަށް ބުނެލާފަ ފިނިފެންމަލެއް ނެގިދާނެހެމަ ގަބަ ނަގާލަން ދޯ. ޝީއަށް އެންމެ ރީތީ ޕާޕަލް ކުލަ އިނގޭ، ދަނބު ކުލަ. ސޭންޑް ސްޓޯގަ އެބަހުރި ހަމަ ޕަސަންޓް ޕަސަންޓަށް ޑިސްކައުންޓް އިނގޭ. 50%އާ، 15%އާ، 20%، 10% އަދި 5% އިނގޭ. ބޯޅަ އެއްލައިގެން ދިމާވާ ޕަސަންޓެއްގެ ޑިސްކައުންޓް މި ލިބެނީ އިނގޭ. ހިނގާ ދޯ ނަސީބެއްގަ ހުރިވަރެއް ބަލާލަމާ. އޯ، 10%! މިތާ އެބަހުރި އިނގޭ ފަށްވެސް، މިތާ އެބަހުރި އަތުގަ އަޅާ އެއްޗިސްވެސް، މިތާ އެބަހުރި ބަކެޓް ހެޓް. މިސާލަކަށް ރަށަކަށް ދާން ބޭނުންވާ ކުއްޖެއްވެސް ހަމަ ވަގުތުން ވަގުތަށް ދޯ ހަމަ ސޭންޑަށް އައިސް ގަނެލަންވީ ބަކެޓް ހެޓާ، ދެން ޓޯޓް ބޭގާ، އަނެއް މިތާގަ އެބައިން ބޮކްސެއް. އެއީ ކޮން ބޮކްސެއްބާ؟ އެއީ އަސްލު އަނެއް ޓްރެވަލް ކިޓެއް، އަޅުގަނޑުމެންގެ އަޕްކަމިން ޕްރޮޑަކްޓެއް އެއީ. އަދި މިވަގުތަށް އެނގެނީ ސްނީކް ޕީކަކަށް ހަމަ މިކޮޅުގަ ބާންދާލާފަ. އޭގެ އިންނާނެ އަނެއް ޕާސްޕޯޓަކާ، ޕާސްޕޯޓް ކަވައެއް އެންޑް އޯލްސޯ ލަގެޖް ޗާމް. އެހެންވީމަ މި ސޭންޑަކީ އަސްލު ދަތުރު ކުރާ ފަރާތަކަށް ވަރަށް ރަނގަޅު ސްޓޯލެއް ކަންނޭނގެ. މިތާ އެބަހުރި ބަކެޓް ހެޓް ވެސް ޓޯޓް ބޭގް ވެސް. އެންމެ ގިނައިން މިހާރު ވަރަށް ކިއުޓް ސްޓޯލެއް ވީމަ އަންހެން ކުދިން ވަރަށް އަންނާނެ މި ސްޓޯލަށް އިނގޭ. އެންމެ އަންހެން ކުދިންނަށް ކަމުދަނީ ކޯޗެއް؟ އަޅުގަނޑަށް ފާހަގަވާ ގޮތުން އެންމެ ކަމުދަނީ ދަ ހައިބިސްކަސް ނެކްލެސް. ދެން ވަރަށް ގިނަ ކުދިން ވަރަށް ލައިކް ވޭ ދަ ބްރޭސްލެޓް ވެސް. I feel like it's the most loved product from our brand. އެންމެ ކަމުދާ އެއް ޕްރޮޑަކްޓެއް މި ސްޓޯގަ ހުރި ބްރެސްލެޓްސްތަކެކޭ ދޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ސޭންޑީ. އުއްމީދު ކުރަން މައިޝާ ވެސް މީގަ ބްރެސްލެޓެއް ލިބޭނެ ކަމަށް ކޮންމެސް ދުވަހަކު އިނގޭ. ކޮންމެސް ދުވަހަކުން އަދި މީގެ ބްރެސްލެޓެއް އައިޝީ ހޯދާނަން އިރާދަކުރެއްވިޔާ. އެންމެ ކަމުދަނީ މުޅި ކާނިވާގަ ކޮން ސްޓޯލްއެއް، ކޮން ކަމެއް؟ ވައިޕް އައުޓް. ވައިޕް އައުޓް، އޯކޭ. ކޮބާ ބިރުވެރި ހޯރައަށް ގޮސްފިންތަ މިހާރު؟ ބިރުވެރި ހޯރައަށް ގޮސްލާފިންތަ؟ ދައްޗޭ އިނގޭ. ހިނގާބަ މިކުދިން މި ކުޅިވަރު ކުޅޭތަން ބަލާލަމާ. މިހާ ހިސާބުން ވައިޕް އައުޓް ދޯ؟ ބޮޑުވައްޗޭ އިނގޭ. އެކި ވައްތަރުގެ ޝޯޓް އީޓްސް އާ އެއްޗިސް ލިބޭނެ. ދެން ސިނަމަން ރޯލްސްގެ ވެސް އުޅޭނެ އެކި ފްލޭވާސް ލައިކް ޕިސްޓާޗިއޯ، ބިސްކޮފް، އޯރިއޯ، ކްލާސިކް، ދެން ޓިރަމިސޫ އޯލްސޯ ލިބޭނެ. ދެން އުޅޭނެ ކޭކް ކަޕްސް އޯލްސޯ. އަނެއް ކާނިވާ އޮންނާނެ ސެންޓްރަލް ޕާކްގަ. Friday is last day. ސޯ އެންމެން ވެސް އަންނައްޗޭ. އުރީދޫ ސައިޑިން ވަންނައިރު ލެފްޓް ސައިޑްގެ 11th ސްޓޯލްގަ އިންނާނެ. ސޫޝީ ސްނެޕްގަ އައިޝީ ބުނީމެއްނު މި ކާނިވާ ވަރަށް ތަފާތުވާނެ. ހަމައެކަނި ދިވެހި ކާނާއެއް ނޫން، މިތަނުން ހަމަ އެބަހުރި ސޫޝީއަކީ އަސްލު ކޮން ގައުމެއްގެ އެއްޗެއްބާ؟ ޖަޕާންތާ ކޮރިއަން؟ ޖަޕަނީސް. ޖަޕަނީސް. މިތާ ހަމައެކަނި ދިވެހި ކާއެއްޗިއްސެއް ނޫން، ޖަޕާނު ކާއެއްޗިއްސެއް އެބަހުރި އިނގޭ. ސޫޝީ މީރީ ކޮން ފްލޭވަސްތަކެއް މިތަނުން މި ލިބެނީ؟ ޕްރޯން އެންޑް މެންގޯ އެބަހުރި، ކްރެބް އެވޮކާޑޯ އެބަހުރި، ސެލްމަން އެވޮކާޑޯ، ޓޫނާ މެޔޯ، ސްޕައިސީ ކްރެބް، ޗިކަން ޓެރިޔާކީ އެންޑް މިރޭ އަންނާނެ two new flavours, spicy salmon and spicy chicken, specially for Maldivian, ސްޕައިސީ ކޮށްލާފަ. އެހެންވީމަ ކުރިކޮށް ފޮނިކޮށް، ފޮނިކޮށް ކުރިކޮށް، ކުރިކޮށް ކާން ބޭނުންވާ ކުއްޖެއް ވެސް ހަމަ މިތަނަށް އަންނަންވީ. ކުޑަކޮށް ކުރިކޮށް ކާން ބޭނުންވާ ކުއްޖެއް ހަމަ މިތަނަށް އަންނަންވީ. އައިޝީ ބޭނުމެގެން އެއްޗެއް ރަހަ ބަލާލަން. ކޮބާ ކޯއްޗެއް މިތަނުން ދޭނީ؟ އަޅެ ތި ބުނީތަ ވަރަށް ބޮޑު ފްލޭވަސްތަކެއް ދޯ؟ އަޅެ ގޮތް ނިންމާލަބަ ކޮން އެއްޗެއްބާ އައިޝީ ޓްރައި ކޮށްލަން ދާނީ؟ ސެލްމަން އަދި ޓޫނާ. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ސޫޝީ ސްނެޕް. އައިޝީ ސޫޝީ އަދި އަލަށް މި ރަހަ ބަލާލަނީ އިނގޭ. ބެލުންތެރިން އަދިވެސް އެބައިން މި ފުރުސަތު ހަމަ ސޫޝީ ސްނެޕަށް އައިސް ސޫޝީއެއް ޓްރައި ކޮށްލުމުގެ ފުރުސަތު. ކޮންމެ ކާނިވަލަށް ވެސް އެކްސްޕޯ ވެސް ހޯސްޓެޑް ބައި ލޫސީސް ބައިވެރިވާނެ. ސުވާލަކީ އިނގޭ މި ކިތައްވަނަ އެކްސްޕޯތޯ ނުވަތަ ކާނިވާތޯ ބައިވެރިވީ؟ އިޔާލީ ގާތްގަނޑަކަށް 3 ޓު 4 ބައިވެރިވަން. ސޯ ޕާސްޓް 4 ވަރަކަށް 3 ވަރަކަށް އިޔާސް. ސޯ ހުރިހާ އެއްޗެއް. އެންމެ މީހުންނަށް ކަމުދަނީ ކޯއްޗެއް؟ މިހާރު މިތާގަ ހަމައެކަނި ޑްރިންކްސް އެކަންޏެއް ނޫން، ހަމަ ޕާސްތާ ވެސް އެބަ ވިކޭ. އެންމެ މީހުން ގަންނަނީ ޑްރިންކްސްތަ ނުވަތަ ޕާސްތާތަ ބޮޑަށް؟ It depends on the festival ދޯ. މިފަހަރު ޕާސްތާ ބޮޑަށް. ޕާސްތާގެ ކޮން ފްލޭވަރއެއްބާ؟ އަލްފްރެޑޯ. އަލްފްރެޑޯ. އެހެންވީމަ ބެލުންތެރިން ވެސް ހަމަ ހޯސްޓެޑް ބައި ލޫސީސް އަށް އައިސް އަލްފްރެޑޯއެއް ޓްރައި ކޮށްލަންވީ. އަދި އައިޝީގެ ޕާސަނަލް ފޭވަރިޓް އިނގޭ މިތާނގަ ހުންނަނީ ވެނީލާ ލާޓޭ. އެހެންވީމަ ވެނީލާ ލާޓޭއަކާ އެކީގަ އަދި އަލްފްރެޑޯއަކާ އެކީ. ތަފާތު ސްޓޯލަކާ އެކީގަ މިފަހަރު ކޮން ނަމެއް ކިޔާ ސްޓޯލެއްބާ މީ؟ ބެރީފުލް. ބެރީފުލް. ވަރަށް ބެރީ ބެރީ، ވަރަށް ފޮނި އެއްޗިސް އަސްލު މިތަނުން ފެނިގެން މިދަނީ. ކީއްވެ ހުސް ފޮނި އެއްޗިސް ވިއްކާލަނީ؟ އަބަދުވެސް އެންމެން ބުނާނެ ފޮނި އެއްޗެއް ހެދީމަ މިތި ވިއްކާށޭ. ދެން އެވަރ ސިންސް އެއްޗެއް ހަދަން ބޭކް ކުރަން ފެށީންސުރެ ފަށާ ހަމަ ނިއު ޕްރޮޑަކްޓެއް ހަދާލާއިރު ނިއު ރެސިޕީއެއް ޓްރައި ކުރާއިރު ކޮންމެ މީހަކުވެސް ބުނާނެ މިތި ވިއްކަން ވީނުހޭ، މިތި ވިއްކަން ވީނުހޭ. ސޯ ދެން ވިއްކަން އައިސް ތިހިރީ 26 ކާނިވަލަށް ދޯ. އެހެންވީމަ ގޭގެ އެއްކަލަ ބަދިގެ ތެރޭގަ ދެން ހެދި އެއްޗަކުން ދެން ވިއްކާށޭ ބުނީމަ އުފެދިގެން އައި ބިޒްނަސްއެއް ބާއޭ ހިތަށް އަރަނީ. އެހެންތަ މިވީ؟ We are a registered business online ކޮށް، we sell our products. އޯކޭ. މިހާރު ވަރަށް ބައިވަރު އެކި ވައްތަރު ވައްތަރުގެ އެއްޗެއްސެއް އެބަ ފެނޭ. މި ސްޓޯލު ކޯއްޗެއްސެއްބާ އެންމެ ގަދައަށް މީހުން ގަންނަނީ؟ Our best sellers އަކީ the triple chocolate muffin, then the brookies. ސޯ މިތާ އެބަހުރި ހަމަ ބްރައުނީސް ވެސް އިނގޭ. ވަކި ހާއްސަ އިންގްރީޑިއެންޓެއް އަޅާލައިގެން ބާއޭ މި ބްރައުނީސްތައް މި ހަދާ؟ މިހާރު ބައެއް ބޭފުޅުން އެބަ ބޭނުންކުރޭ ހެޒެލްނަޓްއާ ޕީނަޓްއާ ދޯ. ވަކި ބަދަނެއް ބޭނުންކޮށްގެންބާ މިހިރީ މި ބްރައުނީސްތައް ހަދާލާ ނުވަތަ ހަމަ ޗޮކްލެޓް ބްރައުނީސް ބާ؟ Chocolate. ހަމަ ޗޮކްލެޓް. No nuts, just pure chocolate. ތެންކް ޔޫ ސޯ މަޗް އިނގޭ. ހަމަ އައިޝީ އަންނާނަން ޗީޒް ކޭކެއް ރަހަ ބަލާލަން ވެސް. ދެން މާދަމާއަކީ ފަހު ދުވަސް ވީމަ މާދަމާ ވެސް ހަމަ މީގެ އެއްޗެއް ލިބޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އިނގޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. 26 ކާނިވާގަ މިފަހަރުގެ ކާނިވާގެ ހަމަ ތަފާތު އެކި ސްޓޯލްސްތައް ވާއިރު ކާބޯތަކެތީގެ ސްޓޯލާ އަދި ކުޅިވަރު ކުޅެން ބޭނުންވާ ފަރާތްތަކަށް ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ވެސް ފަން ޒޯންގަ އެބަ ވޭ. އިނގޭ، ވައިޕް އައުޓާ ބުލް ރައިޑާ ދެން މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ހުރިހާ ވައްތަރެއްގެ ގޭމްސްތަކެއް ވެސް އެބަ ވޭ. މި މަހުގެ 26ން 31އަށް މި ކާނިވާ ކުރިއަށް ދާއިރު ކޮންމެ ރޭގަނޑެއްގަ ހަމަ ތަފާތު އެކި ބޭންޑްތަކުގެ ރީތި މޮޅު ތަފާތު ހުށަހެޅުންތަކެއް ފެނިގެންދޭ. މިރޭ ކުޅޭނީ ޝާދިން އަދި އެކަތި ބޮޑުބެރު ގުރޫޕް. މާދަމާ ރޭ ބައްދަލުކުރާނީ 14:38. އުއްމީދު ކުރަނީ މި ކާނިވާއަށް ބެލުންތެރިން ވެސް އައިސް ހަމަ އައިޝީ އެންޖޯއި ކޮށްލި ގޮތަށް އެންޖޯއި ކޮށްލާނެކަން. މިހާ ހިސާބުން އައިޝީ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް.